기침과 가래로 힘드신가요? 자연요법으로 간단히 해결해보세요. 바로 당근. 당근에는 면역력을 높여주는 비타민 A와 기침과 가래를 완화하는 항염 효과가 있어요. 만드는 방법도 정말 간단합니다. 당근을 끓여 체에 걸러 국물을 내고 여기에 꿀과 생강을 추가하세요. 이렇게 만든 당근 시럽을 하루 몇 번씩 마시면 기침과 가래가 확실히 줄어듭니다. 자연의 힘으로 건강한 호흡 되찾기. 지금 바로 당근 시럽 만들어 보세요. 이 정보가 유익하셨다면 구독과 좋아요로 응원해주세요. 앞으로도 더 많은 건강 꿀팁으로 찾아뵙겠습니다. 건강하고 행복한 하루 보내세요.